আঁরার বুড়া যত বুড়া অর, চেহারাত্তুন নূর বার। ওয়াবি অলর বুড়া বুড়া অইলে ফুরানো মানে ঢোল অইতে অয়। চেহারা ন দেখাইতো। চেহারা দেখায় না? আঁরা তো জানাজার আগেও দেখাই, জানাজার ফরও দেখাই না? হ্যাঁ, তাহলে আঁরা সুন্নি অলে যেত্তে এত্তে চেহারা দেখাই। ওয়াবি অলে তোঁরা ইয়ান ঘুরিয়েরে, ইয়ান দেখিলে তুঁই অইসে পূর্ণিমা ডরাইবে, ও মা, কি দেখিলাম, ও মা, কি দেখিলাম। তাহলে সব প্রেমজ্জা রাইতে পর ঘুরিয়েছি। আর হাশেমী সাব এন্তেকাল অইয়ে, আঁরার চেহারা ইয়ানর মধ্যে নূর বার, ফঅরি বাঁধি দি। নঈমী সাব হুজুর এন্তেকাল অইয়ে, নূর বার, ফঅরি বাঁধি দি। আল্লামা ইদ্রিস রেজভী সাবরে নূর বার, ফঅরি বাঁধি দি। আল্লামা আহমদ হোসেন সাবরে ফঅরি বাঁধি দি, নূর বার। আর সব প্যাকেট ঘুরিয়েছি। ঠিক নে? ফঅরি বেগেল গড়ে ওডা। আইজ্জে গেল ফঅরি, মইত্যে গেল ফঅরি। এ মওতর বিছানাত কেন দিলি, কি অইয়ে? হদ্দে যায় নে, কে জায়েজ করে ঠিক ঠিক। এবার খবর দিই নে। এবার হঅর ফিন্দন জায়েজ তাইলে ফঅরি বাঁধন কেন জায়েজ অইতো? তেক্কে মাথা দন কেন জায়েজ অইতো? আঁই যেত্তে কফন ফিন্দাইয়েরে খবর খাট্টার উঅরে তুলি ফেলাইয়ুম, এত্তে ফঅরি লই ফেলাইয়ুম, টুপি লই ফেলাইয়ুম, ঠিক না বেঠিক? দুশমনে রসুল মরিলে ইন্না লিল্লাহি ন হইবে। দুশমনে রসুল মরিলে জানাজা ন যাইবে। দুশমনে রসুলর ইদ্দা ফিতরা ন দিবে। কোরবানির চামড়া ন দিবে। দুশমনে রসুলরে মাইয়াফোয়া বিয়া ন দিবে। এত্তুন মাইয়াফোয়া ন আনিবে। হামাখা কিছু গরি ন ফাইল্লেও 8টা সময় তে ছায়া বেড়াই বেড়াই ওরা দিবে। তই তুই আশেকে রসুল দিয়ে বুঝে দিবি। ইন হনোদিন জীবনে ওয়াবি অলর গালে দিবা ফারিবো না। খালি নামাজ ফরো, ঢিলা গরো, ঢিলা গরো, নামাজ ফরো, ফান খাও, বুলবুলির ফড়ির ডইল্যা গাল লাল লাল গরো। কইলজা ফুচি গেইয়ে দে, আমি সে জর্দা খাইতে কইতে কইলজা ফুচি গেইয়ে দে কিয়া? সহিহ হাদিস বুখারীত আছে, মুসলিম দুয়মত আছে। وإذا فسد فسد الجسد كله، وإذا صلح صلح الجسد كله، وألا وهي القلب। হদ্দে এন্দি বান্ড দি দুদুর নিচে এক্কান কলব আছে, যাত্তে ইমান আছে ইতার কলব জিন্দা, যাত্তে ইমান নাই ইতার কলব মরা, মরা কলব অলার গালো দি হামিশা গুর বাস দেয়, গুর বাস। এতাল্লাই বফুয়াইও ঝাঁড়া দি দে দেই, ইনে নুরানি জর্দা, নুরানি জর্দা। নুরানি জর্দা খাই দে। গুর বাস ইনর গালো দি। কইলজা ফুচি গেইয়ে দে ইমান নাই দে এতাল্লাই। ইমানদার অলর কইলজা ফুচা ন, কইলজা শুদ্ধ। এতাল্লাই গালো দি বাস দেয় তুলে। ইমাম সাব বললো, অউর বাড়িত বাড়িতে গিয়ে দামারে, আঁরার বাড়িত ফুগু দি, হুজুরর অউর বাড়ি। তো এরে হুজুরর অউর মৌলানা আব্দুর রাজ্জাক সাব, ইবারে বুলবুলে চাটগাম হইতো। মসনবী শরীফ ফইত্তো দে, গলা হড়িলে 1 মাইল দূরে যাইবো দে মাইক ছাড়া। ইবার জিবিয়ে গইজ্জে দে হুজুর শেরে বাংলা। তো মৌলানা আব্দুর রাজ্জাক সাব তারও দ্বিতীয় শেরে বাংলা। এরকে জানাজাত গেইয়ে নি? দেখে দে জানাজার মধ্যে ফীর সাব উগ্গো লই আইস্যে। অথচ হুজুর খতিব, ইমাম, ফীর সাব উগ্গো লই আইস্যে। ফীর সাব ফুছার ন গরিয়েরে ইমামতি যাইবো গই। ইন আব্দুর রাজ্জাক সাবে দেইক্যে। তই এরে এনে জানাজাত আইয়েরে হদ্দে বা এক্কান মসলা হুনো। হদ্দে কি? হদ্দে মরি গেলে মইয়তর, মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু আকবার। মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু। নমাজ ফরে, কারণ ফীরির মধ্যে বউত আছে তো ফদানা মার্কা ফীর। কিচ্ছু ন জানে, ফীরির ফোয়া ফীরি, এখন ফীরি ফীর বিয়া ইয়েরে ঠেলাই ফেলায়। মানে হতা বুইজ্জো? ইয়ান ফীরে বে ফ্যাক্টরি। এতাল্লাই আব্দুর রাজ্জাক সাব ঠার ফাইয়ে দে। হয় যে, ইতে আঁরে যাইস্তো ন, আঁই অথচ খতিব। আঁর ফিছদি ফাঁচ ওয়াক্ত নামাজ ফইজ্জে, আঁই হকদার। ইতে আঁরে হইতো ন, ইতে যাইবো গই আগদি। এতাল্লাই হদ্দে, মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু আকবার। জানাজান ফরাই সুর সুর গেইয়ে গই, হদ্দে এলা ফীরির ফিছদি ফরবি, তোরা যা ফরবি। এই বেয়ান শেরে বাংলার মাইয়াফোয়া বিয়া গইজ্জে দে, আরেক শেরে বাংলা। তে ইবার বড় ভাই আছে দে, শাহ সাব, বুজুর্গ। ইবাও বুজুর্গ। মাঝেদি উবা বড় বলি উগ্গো খবর দিয়ে। তো তে হুজুরে কবর জিয়ারত গরে, হদ্দে আইচ্ছা, ইবাও আল্লাহর অলি, ইবাও আল্লাহর অলি। মাঝেদি বলি উগ্গা কে দিলি? ইবা ধরি ফেলি, কবরর ভুতর বলি দি দিন ধরি ফেলি, ইবা কশফুল কুবুর আছিল, শেরে বাংলা হুজুর, কশফুল কুবুর। ইবাল্লাই বুলিয়েরে বৃহস্পতিবার দিন রাতি ইতারা কনফারেন্স গইন ফরে। এডে অলি আল্লাহ অলর বৈঠক চলে, ইতারে দূর গরি তুলি লই যাইবো যা। বুঝছো? হ্যাঁ। তই লাস্টে কোরআন শরীফর আয়াত নাজিল অর, রসুল ঘরর উজু ফিজ্জে। তে না বলে নবী গেল কা? আচ্ছা, নবী যদি বাইর ন অইতো, খোদার কোরআন আইসতো না? আবার কও, খোদার কোরআন আইসতো না? এতাল্লাই নবীয়ে হনো হনো সমত এন হাম গরে দে, সাহাবার সাম্মে কোরআন শরীফ যেন আইয়ে ফান, সুবহানাল্লাহ কও। আল্লাহর ঘর তোয়াফ গরের নবী, উঁয়ারা ফারুক আজম আছে। তোয়াফ গরের দে, ওই মকাম ইব্রাহিম এক্কান ন আছে, ইয়ান বাদ দি। হুজুরে আল্লাহর ঘর লই বাজি বাজি তোয়াফ গরের, ওই ইয়ানরে বাদ দি দিয়্যে। তই ইবা হদ্দে হা, ইয়ান এক্কান ইব্রাহিম আলাইহিস সালামর সিঁড়ি আছিল। হযরত ইব্রাহিম আলাইহিস সালাম আল্লাহর ঘর বাঁধিবার সময় তুর মিক্কা লই যাইতো, নিচর মিক্কা লই আইসতো। এক্কান জিন্দা ফাত্তর, বেহেস্তি ফাত্তর। আঁর নবী যদি ইয়ানরে বুকত লইয়েরে তোয়াফ গইত্তো, কিয়ামত ফার উম্মত অলে এডিল্লা তোয়াফ গইত্তো। আহা, আঁর নবী ইয়ান বাদ কা দিলে? এন কইয়েরে হদ্দে খোদা, তুই এক্কান ফয়সালা দেছ না, আঁত্তু মনে হদ্দে ফাত্তরগান বুকুত লই বেড়াই। উঁয়ারে উঁয়ারে আল্লায় হদ্দে জিবরিল দুঁর দে, ফারুক আজমে হাঁদির যাইন্নে। আঁর নবীর হাছে কোরআন শরীফর আয়াত লই যা, "ওয়াত্তাখিযু মিন মাকামি ইব্রাহিম মুসাল্লা।" এডিল্লা 70 বার কোরআন শরীফ নাজিল অইয়ে হযরত ওমর লই। তাই অনরারে বুঝাইতাম চাইদ্দে, আবার আমল কিয়াত্তে বেশি, কিয়াত্তে কম? আমল কিয়াত্তে বেশি? কিন্তু ইমান্নান বেগ্গুনর উয়াইন্না থাকন ন ফরিবো? ইমান বেগ্গুনত্তু উয়াইন্না থাকন ন ফরিবো? আমল যদি ভালা অয়, তাইলে ফার্স্ট ক্লাস ফাইবে, বেহেস্ত। আমল আরেক্কিনা কম অইলে সেকেন্ড ক্লাস ফাইবে। আমল আরেক্কানা কম অইলে থার্ড ক্লাস ফাইবে। কিন্তু ইমান শর্ত ক্লাস ইন ফাইবার লাই, সুবহানাল্লাহ। এ মসলা কেল্লা কি কইতাম চাই? ইমানদার অলে নবীর নাম লইলে উগ্গা চুম খায়। খায় না ন খায়? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। উগ্গা চুমা খায় না? হাতর সময় আঁরা কি কই? কুররাতু আইনি বিকা ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইকা ইয়া রাসূলুল্লাহ। কই না রে বা? কই। কত দরুদ শরীফ পড়া যার। তাফসীরে জালালাইন শরীফ, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। ওয়া আয়াতে সূরা আহজাব ন? সূরা আহজাব। হদে আয়াতে আছে, এ তসলিমার অনর কি নাম হয় যে তফসির গইত্তো যাইয়েরে, আল্লামা জালালউদ্দিন মহল্লি তফসির গইত্তো যাইয়েরে এন সুন্দরভাবে বয়ান দিয়ে দে, হদে যে সময় মধ্যে সৈয়দনা বেলাল মুয়াজ্জিন, প্রথম মুয়াজ্জিন বেলালে আজান দের, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ কইতে সিদ্দিক আকবরে চুমা খার। তই আঁর নবী আজানর ফরে ডাকে কদে, "সিদ্দিক, ইক্কা আইয়ো। দেদি বারবার তুঁই মুহাম্মদ রাসূলুল্লাহ কইলে চুম খাও, ঘটনা কি?" তই কদে, "ইন্নাস সাইলা বিআলামা আনিল মওসুল।" কদে যেবে সুয়াল গরে, এবে মওসুলত্তুন সাইলে বেশি জানে। আঁই কিল্লাই চুম খাই, ইয়ান আঁর নবী বেশি ন জানে না? তখন তো বুঝি সিদ্দিক আকবর, তুঁই আঁরে বেড়াই বেড়াই ধরর, গারে সুরত ঘুম নিয়র, গারে হেরাত ফরি থাকর, আঁর লই ওডক বোডক গরর, খালওয়া গরর, ও তুঁই আঁরে এডিল্লা গরি ফাইতা লাইগ্গো। কিন্তু উম্মত অলে তো তোঁয়ার ডইল্লা ফাইতো ন। অন্তত পক্ষে কইলজারে ঠান্ডা গরিবার লাই উম্মত অলে উগ্গা চুমা অইলেও খাইবো। হদে, ইয়ান বুঝ্যো দে, বুঝি। তে এই অইতে চুমা খাওয়ান্নান ইয়ান সিদ্দিক আকবরর সুন্নত। খলিফাতুর রাসূল, আফজালুন নাস বাদাল আম্বিয়া। বড় গরি কও সুবহানাল্লাহ। তো সৈয়দনা সিদ্দিক আকবরে চুমা খাইয়ে দে, ইয়ান কিতাবত আছে। তা আল্লাহর নামে চুমা খাওয়ান্নান তো হনো কিতাবত নাই। আচ্ছা, বা এক্কান মসলা কই, ছোড গরি। অনরা অর বাড়িত বাড়িত গিয়ো, অনে। ভালা মাইনষর ফোয়া দে না, নাস্তা বেশ গরি লইয়্যে দে। লইয়েরে ঘাঁডার আগাদি গলতগু গুরো গুরো আলাআলি দুঁর দি, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে। ডঁর ডঁর গুনর আতত বস্তর বোন্দা দিয়ে, এব্বারে গুরো উয়ারে দুলাভাইয়ে লইয়েরে বক গরি বুগুত লই বাজায়, ইন্দি দের সোয়াক, ইন্দি দের সোয়াক, ইন্দি সোয়াক দের। তো জানালা দি ওরি চাই থাইক্যে। হদা, ভালা মাইনষর ফোয়া দে, আজি আঁরো জামাই আঁরো ফোয়ালরে হডিল্যা আদর গরের, তারিফ গরের না ন গরের? গরের না? তে তাইলে তারিফ আর এক্কানা বেশ গরি গরি ফেললে, ওরির গালত উগ্গো দিত ফারিবে না? ফারিবো, আল্লাহ। তোর বেআক্কলর কেতা ফরমানি। ঝাড়া জুতা দি ন দিবি নড়ো, ওরির গালত দিলি। ইয়ার নবীরে চুম দিলে আল্লাহ খুশি অয়। হনে নবীরে চুম দিলে? কিন্তু আল্লাহরে চুম দিবার কথা হনো কিতাবত? ইনা দিলে বেআক্কল হই। তাইলে মসলা খেয়াল রাখবে দে, আল্লাহর নবীরে চুম দিলে কি অইবো? শরহে সুদুর কিতাবত লেখের দে, আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমতে, হনো ব্যক্তি যদি হামিশা নবীর প্রেমর চুমা খায়, হালিয়ে কিয়ামতর মাঠত চাইর আনাল্লা বাজি গেলে, সুবহানাল্লাহ বাজি গেলে, চাইর আনাল্লা বাজি গেলে, নবীয়ে হদে, "ও উম্মত, তুই আমল হম অইলো, তুই আঁরে বর সোয়াক গইত্যি, আঁই এতাল্লাই তোরে ফরি ন যাই।" ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত তোরে সুয়ারিশ গরি বেহেস্তত দঅন্নান আঁই নবীর লাই ওয়াজিব। আঁই নবীর লাই। বইলো। অ বাজান, চার দোয়ানত বইলো, এই আজান উইন্যো উগ্গো চুমা খাইবে। উজু লাইগতো ন। রিকশাত গরি যর গই, উগ্গো আঁর নবীর নামে আজান দের, চুমা খাইবে। ইয়ান ইমানদার লক্ষণ। এতাল্লাই আঁই অনরে ন চিনি, অনর বাড়ি রায়পুর, আঁর বাড়ি রাঙ্গুনিয়া। অনে যেত্তে আজানর টাইমে চুম খাইয়্যো, আঁই পাক্কা সুন্নি অইলে, যাইয়েরে অনরে বেড়াই দিয়ে হইয়ুম দে ভাই, তুই আঁর হইলজার ভাই, তুই সুন্নি, আঁইও সুন্নি, ঠিক না বেঠিক? ঠিক না বেঠিক? আর চুমা ন খাতে দিলে, ভিতরে বেরাম আছে। ভিতরে কি আছে? আঁরার বুড়া যত বুড়া, আর চেহারাত তো নূর বার। ওয়াবি অলর বুড়া বুড়া অইলে ফুরানো মানে ঢোল অইতে হয়। চেহারা ন দেখাইতো। চেহারা দেখায় না? আঁরা তো জানাজার আগেও দেখাই, জানাজার পরও দেখাই না? হ্যাঁ, তাহলে আঁরা সুন্নি অলে যেত্তে এত্তে চেহারা দেখাই। ওয়াবি অলে তোঁরা ইয়ান ঘুরিয়েরে, ইয়ান দেখিলে তুই ঐশা পূর্ণিমা ডরাইবি, ও মা, কি দেখিলাম? ও মা, কি দেখিলাম? তাহলে সব প্রেম অইয়্যে, রাইত্যা আবার ঘুরি যাইছে। আর হাশেমী সাব এন্তেকাল অইয়্যে, আর চেহারা ইয়ানর মধ্যে নূর বার ফরি বাঁধি দি। নঈমী সাব হুজুর এন্তেকাল অইয়্যে, নূর বার ফরি বাঁধি দি। আল্লামা ইদ্রিস রেজভী সাবরে নূর বার ফরি বাঁধি দি। আল্লামা আহমদ হোসেন সাবরে ফরি বাঁধি দি নূর বার। আর সব প্রেম ঘুরি যাইছে। ঠিক নে? ফরি বেগেল গড়ে ওডা। আইগদে গেল ফরি, মইত্যু গেল ফরি। এ মওতর বিছানাত কেন দিলি, কি অইয়্যে? হদে যায় নে, কে জায়েজ করে ঠিক তো। এবার খবর দিই নে। এবার হর ফিন্দান জায়েজ তাইলে ফরি বান্দান কেন জায়েজ তো? তেক্কে মাথা দন কেন জায়েজ তো? আঁই যেত্তে কফন ফিন্দাইয়েরে খবর খাইট্টের তুলি ফেলিয়ুম, এত ফরি লই ফেলিয়ুম, টুপি লই ফেলিয়ুম, ঠিক না বেঠিক? দুশমনে রসুল মরিলে ইন্না লিল্লাহ ন হইবে। দুশমনে রসুল মরিলে জানাজা ন যাইবে। দুশমনে রসুলর ইদ্দা ফিতরা ন দিবে। কোরবানির চামড়া ন দিবে। দুশমনে রসুলরে মাইয়াফোয়া বিয়া ন দিবে। এত্তুন মাইয়াফোয়া ন আনিবে। হামাখা কিছু গরি ন ফাইল্লেও 8টার সময় তে ছায়া বেড়াই বেড়াই ওরা দিবে। তই তুই আশেকে রসুল দিয়ে বুঝে দিবি। ইন হনোদিন জীবনে তো ওয়াবি অলর গালত দি ফারিবে না। খালি নামাজ ফরো, ঢিলা গরো, ঢিলা গরো, নামাজ ফরো, ফান খাও, বুলবুলির ফড়ির ডইল্যা গাল লাল লাল গরো। কইলজা ফুচি গেইয়ে দে, আমি সে জর্দা খাইতে কইতে কইলজা ফুচি গেইয়ে দে কিয়া? সহিহ হাদিস বুখারীত আছে, মুসলিম দুয়মত আছে। وإذا فسد فسد الجسد كله، وإذا صلح صلح الجسد كله، وألا وهي القلب। হদে এন্দি বাম ডোয়াদি দুধুর নিচে এক্কান কলব আছে, যাত্তে ইমান আছে ইতার কলব জিন্দা, যাত্তে ইমান নাই ইতার কলব মরা। মরা কলবওয়ালার গালদি হামিশা গুর বাস দেয়, গুর বাস। এতাল্লাই বউফুয়ায়ও ঝাঁড়া দি দে দেই, ইনে নুরানি জর্দা, নুরানি জর্দা। নুরানির জেড্ডা হাই দে। গুর বাসিনের গালদি। হইলজা ফুঁচি গেইয়ে দে ইমান নাই দে এতাল্লাই। ইমানদার অকলর হইলজা ফুঁচা ন, হইলজা শুদ্ধ। এতাল্লাই গালদি বাঁশ দিতো ন। ইমাম সাব বলল, হুজুর, অউর বাড়িত বাড়িত গিয়ে দামারে, আঁরার বাড়িত ফুগুদি, হুজুর অউর বাড়ি। তো এরে হুজুর অউর মৌলা আব্দুর রাজ্জাক সাব, ইবারে বুলবুলে চাটগাম হইতো। মসনবী শরীফ ফইত্তো দে, গলা হরিলে 1 মাইল দূর যাইবো দে মাইক ছাড়া। ইবার জিবিয়ে গইজ্জে দে হুজুর শেরে বাংলা। তো মৌলা আব্দুর রাজ্জাক সাব তারও দ্বিতীয় শেরে বাংলা। এরকে জানাজাত গেইয়ে নি? দেখে দে জানাজার মধ্যে ফিসাব গলি গেইয়ে। অথচ হুজুর খতিব, ইমাম, ফিসাব গলি গেইয়ে। ফিসাব ফুসার ন গরিয়েরে ইমামতি যাইবো গই। ইন আব্দুর রাজ্জাক সাবে দেইক্যে। তো ইয়ারে এনে জানাজাত ইয়ার হদে বা এক্কান মসলা উনো। হদে কি? হদে মরি গেলে মইয়তর, মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু আকবার। মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু। নমাজ ফরে, কারণ ফিরির মধ্যে বউত আছে তো ফদানা মার্কা ফির। কিচ্ছু ন জানে, ফিরির ফোয়া ফিরি, এখন ফিরি ফির বিয়ে ইয়েরে ঠেলাই ফেলায়। মানে হতা বুইজ্জো? ইয়ান ফিরে বে ফ্যাক্টরি। এতাল্লাই আব্দুর রাজ্জাক সাব ঠার ফাইয়ে দে। হয় যে, ইতে আঁরে যাইস্তো ন, আঁই অথচ খতিব। আঁর ফিছদি ফাঁচ ওয়াক্ত নামাজ ফইজ্জে, আঁই হকদার। ইতে আঁরে হইতো ন, ইতে যাইবো গই আগদি। এতাল্লাই হয় দে, মরি গেলে মুর্দার ওসিয়ত বাতেল। এই মাহফিলত আব্দুর রাজ্জাকত্তুন নাই দে হনে কে কাবেল। আল্লাহু আকবার। জানাজান ফরাই সুর সুর গেইয়ে গই, হদে লা ফিরির ফিছদি ফরগই, তোরা যা ফরগই। এই বেয়ান শেরে বাংলার মাইয়াফোয়া বিয়ে গইজ্জে দে আরেক শেরে বাংলা। তো ইবার বড় ভাই আছে দে শাহ সাব, বুজুর্গ, ইবাও বুজুর্গ। মাঝদি উয়া বড় বলি উগ্গা কবর দিয়ে। তে হুজুরে কবর জিয়ারত গরে, হদ্দে আইচ্ছে, ইবাও আল্লাহর ওলি, ইবাও আল্লাহর ওলি। মাঝদি বলি উগ্গা কা দিলি? ইবা ধরি ফেলি, কবরর ভুতর বলি দি দিন ধরি ফেলি, ইবা কশফুল কুবুর আছিল, শেরে বাংলা হুজুর, কশফুল কুবুর। ইবাল্লাই বুলিয়েরে বৃহস্পতিবার দিন রাতি ইতারা কনফারেন্স গইন ফরে। এডে অলি আল্লাহ অলর বৈঠক চলে, ইতারে দূর গরি তুলি লই যাইবো যা। বুইজ্জো? হ্যাঁ। তই লাস্টে কোরআন শরীফর আয়াত নাজিল অই রসুল ঘরর উজু ফিজ্জে। তে না বলে নবী গেল কা? আচ্ছা, নবী যদি বাইর ন অইতো, খোদার কোরআন আইস্তো না? আবার কও, খোদার কোরআন আইস্তো না? এতাল্লাই নবীয়ে হনো হনো রুমত এন হাম গরে দে, সাহাবার সাম্মে কোরআন শরীফ যেন আইয়ে ফান, সুবহানাল্লাহ কও। আল্লাহর ঘর তোয়াফ গরের নবী, উয়ার ফারুক আজম আছে। তোয়াফ গরের দে, ওই মকাম ইব্রাহিম এক্কান ন আছে, ইয়ান বাদ দি। হুজুরে আল্লাহর ঘর লই বাজি বাজি তোয়াফ গরের, ওই ইয়ানরে বাদ দি দিজ্জে। তই ইবা হদ্দে হা, ইয়ান এক্কান ইব্রাহিম আলাইহিস সালামর সিঁড়ি আছিল। হযরত ইব্রাহিম আলাইহিস সালাম আল্লাহর ঘর বাঁধিবার সময় তুর মিক্কা লই যাইতো, নিচর মিক্কা লই আইস্তো। এক্কান জিন্দা ফাত্তর, বেহেস্তি ফাত্তর। আঁর নবী যদি ইয়ানরে বুকত লইয়েরে তোয়াফ গইত্তো, কিয়ামত পর উম্মত অলে এডিল্লা তোয়াফ গইত্তো। আহা, আঁর নবী ইয়ান বাদ কা দিল? এন কইয়েরে হদ্দে খোদা, তুই এক্কান ফয়সালা দেছোন, আঁর তো মনে হদ্দে ফাত্তরগান বুকত লই বেড়াই। উয়ারে উয়ারে আল্লায় হদ্দে জিবরিল দুঁর দে, ফারুক আজমে হাঁদির যাইন্নে। আঁর নবীর কাছে কোরআন শরীফর আয়াত লই যা, ওয়াত্তাখিজু মিন মাকামে ইব্রাহিম মুসাল্লা। এডিল্লা 70 বার কোরআন শরীফ নাজিল অইয়ে, হযরত ওমর। তাই অনরারে বুঝাইতাম চাইদ্দে, আবার আমল কিয়াত্তে বেশি, কিয়াত্তে কম? আমল কিয়াত্তে বেশি? কিন্তু ইমান্নান বেগ্গুনর উয়াইন্না থাকন ন ফরিবো? ইমান বেগ্গুনত্তু উয়াইন্না থাকন ন ফরিবো? আমল যদি ভালা অয়, তাইলে ফার্স্ট ক্লাস ফাইবে, বেহেস্ত। আমল আরেক্কিনা কম অইলে সেকেন্ড ক্লাস ফাইবে। আমল আরেক্কানা কম অইলে থার্ড ক্লাস ফাইবে। কিন্তু ইমান শর্ত ক্লাস ইন ফাইবার লাই, সুবহানাল্লাহ। এ মসলা কেল্লা কে কইতাম চাই। ইমানদার অলে নবীর নাম লইলে উগ্গা চুম খায়। খায় না ন খায়? লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। উগ্গা চুমা খাই নে? খাতে সময় আঁরা কি হই? কুররাতু আইনি বিকা ইয়া রাসূলুল্লাহ, সাল্লাল্লাহু আলাইকা ইয়া রাসূলুল্লাহ। হই নে রে বা? হই। হতে দরুদ শরীফ ফরা যার। তাফসীরে জালালাইন শরীফ, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নবী, ইয়া আইয়ুহাল্লাযীনা আমানু সাল্লু আলাইহি ওয়া সাল্লিমু তাসলিমা। ওয়া আয়াত সূরা আহজাব না? সূরা আহজাব। হদে আয়াতে আছে, এ তসলিমার অনর কি নাম হয় যে তফসির গইত্তো যাইয়েরে, আল্লামা জালালউদ্দিন মহল্লি তফসির গইত্তো যাইয়েরে, এন সুন্দরভাবে বয়ান দিয়ে দে, হদে যে সময় মধ্যে সৈয়দনা বেলাল মুয়াজ্জিন, প্রথম মুয়াজ্জিন বেলালে আজান দের, আশহাদু আন্না মুহাম্মাদুর রাসূলুল্লাহ হইতে সিদ্দিক আকবরে চুমো খার। তই আঁর নবী আজানর ফরে ডাকে হদে, "সিদ্দিক, ইক্কা আইয়ো। দেদি বারবার তুঁই মুহাম্মদ রাসূলুল্লাহ হইলে চুমো খঅ, ঘটনা কি?" তই হদে, ইন্নাস সাইলা বিআলামা আনিল মওসুল। হদে যেবে সুয়াল গরে, ইবে মওসুলত্তুন সাইলে বেশি জানে। আঁই কিল্লাই চুমো খাই, ইয়ান আঁর নবী বেশি ন জানে না? তহন বুঝি সিদ্দিক আকবর, তুঁই আঁরে বেড়াই বেড়াই ধরর, গারে সুরত ঘুম নিয়র, গারে হেরাত ফরি থাকর, আঁর লই ওডক বোডক গরর, হালুয়া গরর, ও তুঁই আঁরে এডিল্যা গরি ফাইতা লাইগ্যো। কিন্তু উম্মত অলে তো তোঁয়ার ডইল্যা ফাইতো ন। অন্তত পক্ষে হইলজারে ঠান্ডা গরিবার লাই উম্মত অলে উগ্গা চুমো অইলেও খাইবো। হদে, ইয়ান বুঝ্যো দে, বুঝি। তে এই অইতে চুমা খাওয়ান ইয়ান সিদ্দিক আকবরর সুন্নত। খলিফাতুর রাসূল, আফজালুন নাস বাদাল আম্বিয়া। বড় গরি হও সুবহানাল্লাহ। তো সৈয়দনা সিদ্দিক আকবরে চুমা খাইয়ে দে, ইয়ান কিতাবত আছে। তা আল্লাহর নামে চুমা খাওয়ান তো হনো কিতাবত নাই। আচ্ছা, বা এক্কান মসলা হই, ছোড গরি। অনরা অর বাড়িত বেড়াইতে গিয়ো, অনে ভালা মাইনষর ফোয়া দে না নাস্তা বেশ গরি লইয়ো দে। লইয়েরে, গাডার আগাদি গলতে গুরো গুরো আলা আলি দুঁদি, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে, দুলাভাই আইস্যে রে, দুলাভাই আইস্যে। ডঁর ডঁর গুনর আতত বস্তর বোন্দা দিয়ে, এবারে গুরো উয়ারে দুলাভাইয়ে লইয়েরে বক গরি বুকুত লই বাজায়, ইন্দি দের সোয়াক, ইন্দি দের সোয়াক, ইন্দি সোয়াক দের। তো জানালা দি ওরি চাই থাক্যে। হদে, ভালা মাইনষর ফোয়া দে, আজি আঁরো জামাই আঁরো ফোয়ালরে হডিল্যা আদর গরের, তারিফ গরের না ন গরের? গরের না? তে তাইলে তারিফ আর এক্কানা বেশ গরি গরি ফেললে, ওরির গালত উগ্গা দিত ফারিবে না? ফারিবো আল্লাহ। তোর বেআক্কলর কথা ফরমানি। ঝাড়া জুতা দি ন দিবি নড়ো, ওরির গালত দিলি। ইয়ার নবীরে চুম দিলে আল্লাহ খুশি অয়। হনে নবীরে চুম দিলে? কিন্তু আল্লাহরে চুম দিবার কথা হনো কিতাবত? ইনা দিলে বেআক্কল হই। তাইলে মসলা খেয়াল রাখবে দে, আল্লাহর নবীরে চুম দিলে কি অইবো? শরহে সুদুর কিতাবত লেখের দে, আল্লামা জালালউদ্দিন সুয়ুতি আলাইহির রহমতে, হনো ব্যক্তি যদি হামিশা নবীর প্রেমত চুমা খায়, হালিয়া কিয়ামতর মাঠত চাইরানাল্লাহ বাজি গেলে, সুবহানাল্লাহ বাজি গেলে, চাইরানাল্লাহ বাজি গেলে, নবীয়ে হদে, উম্মত, তুই আমল হম অইলো, তুই আঁরে বড় সোয়াক গইত্যি, আঁই তাইলে তোরে ফরি ন যাই। ওয়াজাবাত লাহু শাফাআতি ইয়াউমাল কিয়ামা। কিয়ামতর মাঠত তোরে সুপারিশ গরি বেহেস্ত দঅন্নান আঁই নবীর লাই ওয়াজিব। আঁই নবীর লাই বইলো। আবাজান, চার দোয়ানত বইলো, এই আজান অইন্যু উগ্গা চুমা খাইবে। উজু লাইগবো না? রিকশাত গরি যর গই, উগ্গা আঁর নবীর নামে আজান দের, চুমা খাইবে। ইয়ান ইমানদার লক্ষণ। এতাল্লাই আঁই অনরে ন চিনি, অনর বাড়ি রায়পুর, আঁর বাড়ি রাঙ্গুনিয়া। অনে যেত্তে আজানর টাইমে চুম খাইয়ো, আঁই পাক্কা সুন্নি অইলে, যাইয়েরে অনরে বেড়াই দিয়েরে হইয়ুম দে ভাই, তুই আঁর হইলজার ভাই, তুই সুন্নি, আঁইও সুন্নি, ঠিক না বেঠিক? ঠিক না বেঠিক? আর চুমা ন খাতে দিলে, ভিতরে বেরাম আছে। ভিতরে কি আছে? বেরাম আছে।